މުސްތަގްބަލު 3038 ވަނަ އަހަރު. ދުނިޔޭގެ ގިނަ ދިރުންތައް މަރުވެގެން ފަހުން އެންމެން ދިރިއުޅެން ޖެހުނީ އެހެން ޕްލެނެޓެއްގަ. އެކަމަކު އެތާ ދިރުންތައް ފައްކާކޮށް އާލާ ނުކުރެވޭތީވެ އަހަރެން ފޮނުވީ ދުނިޔެ އަލުން އެ ހާލަތަށް ނުދަނީސް ސަލާމަތް ކުރެވޭނެ ގޮތް މީހުންނަށް ކިޔާދޭން.